الحمد لله رب العالمين. اللهم صل على محمد وعلى آله وصحبه أجمعين. السلام عليكم ورحمة الله وبركاته. އާދެ، ސަލަފް ކިއުއޭގެ ސިލްސިލާގެ ފަސްވަނަ ޕްރޮގްރާމަށް މަރުޙަބާ. މިއަދުގެ ޕްރޮގްރާމްގަ އަޅުގަނޑު ބަލާލާނީ ސަލަފް ކިއުއޭގެ ސުވާލުތަކުގެ ތެރެއިން 113 ވަނަ ސުވާލަށް. އާދެ، އައްޝައިޚް މުޙައްމަދު ސިނާން ޖަވާބު ދެއްވާފައިވާ މި ސުވާލުގަ މިވަނީ، އީމާންތެރިކަން ބަލިކަށިވާނަމަ ކުރާނެ ކަމަކީ ކޮބައިތޯއޭ؟ އާދެ، އަޅުގަނޑުމެންނަށް ވަރަށް ގިނައިން ކުރިމަތިވާ ކަމެއް މީ އަޅުގަނޑުމެންގެ އީމާންތެރިކަން ބަލިކަށިވެ، އަޅުކަމުގަ ފަރުވާ ކުޑަ ކުރެވޭ ގޮތްވުން. އެހެންކަމުން އަޅުގަނޑުމެންގެ އީމާންކަން މަތީގަ އަޅުގަނޑުމެންނަށް ސާބިތުވެވޭނެ ގޮތް އަޅުގަނޑުމެން ދަސްކޮށް، އެފަދަ ސަބަބުތަކުގަ އަޅުގަނޑުމެން ހިފަންޖެހޭ. އާދެ، ޝޭޚް ޖަވާބު ދެއްވަމުން ވިދާޅުވެފައިވަނީ، ތިބާގެ މައްޗަށް ވަނީ ޤުރްއާން ކިޔެވުމާ، އެފޮތުގެ އާޔަތްތަކާމެދު ވިސްނާ ފިކުރު ކުރުމާ، އެފޮތާ އެއްގޮތަށް ޢަމަލުތައް ބެހެއްޓުމެއް. އަދި މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްތައް ކިޔާ ހެދުމެއް. އަދި ޢަޤީދާގެ ޢިލްމާ ފިޤްހު ޢިލްމު އުނގެނުމެއް. އަދި ތިބާގެ މައްޗަށް ވަނީ ޞާލިޙު ޢަމަލުތައް ކުރުން ގިނަކުރުމާ، ހެޔޮމީހުންނާއެކުގަ ވަގުތު ހޭދަކުރުމެއް. އަދި ﷲގެ ޛިކުރުފުޅުތައް ކިޔާގެންނާ، އިސްތިޣްފާރު ކުރުން ގިނަކޮށްގެން، ޝައިޠާނާގެ ވަސްވާސްތައް ދުރުކޮށްލުމެއް. އަދި އިސްވެ ކުރެވުނު ކަންކަމަށް ޙިސާބުކޮށް، ފާފަ ކުރެވިފައިވާނަމަ ތައުބާވެ، އެ ފާފަތަކުން ދުރުވެ، އެފަދަ ފާފަތަކަށް އަރާ ނުގަތުމަށް ޢަޒުމު ކަނޑައެޅުމެއް. އާދެ، ޝޭޚް މީގަ ބަޔާންކޮށްދެއްވާފަ މިވަނީ، އަޅުގަނޑުމެން ހެޔޮކަމުގެ މަތީގަ ދެމިތިބުމަށްޓަކާ ކުރެވިދާނެ ވަރަށް ގިނަ ކަންކަން. އަޅުގަނޑު އެންމެ ފުރަތަމަ މި ސުވާލުގެ ޖަވާބުގަ ބަލާލާނީ، ސުންނަތް ޖަމާޢަތުގެ ޢަޤީދާގަ އީމާންކަމުގެ ތަޢުރީފަކީ އެއީ، الإقرار بالقلب والنطق باللسان والعمل بالجوارح. އެބަހީ، އެއީ ހިތުން ތެދުކޮށް، ދުލުން ކިޔާ، އަދި ޢަމަލުތަކުން އެ ހެޔޮ ޢަމަލުތައް ކުރުމެއް. އަދި މިއަށް ޢިލްމުވެރިން އިތުރު ކުރައްވަނީ، يزيد بالطاعة وينقص بالمعصية. ހެޔޮކަންތައްތައް ކުރުމުން އިތުރުވެ، އަދި އުރެދުންތަކަށް، ފާފަތަކަށް އަރައިގަތުމުން އުނިވެގެން ދާނެ. އާދެ، އީމާންކަމަކީ އަޅުގަނޑުމެން ކުރާ ފާފަތަކުގެ ސަބަބުން ބަލިކަށިވެ، އަޅުގަނޑުމެން ކުރާ ހެޔޮ ޢަމަލުތަކުން އިތުރުވެގެން ދާ އެއްޗެއް. މިކަން ކީރިތި ޤުރްއާންގެ އާޔަތްތަކުން އަޅުގަނޑުމެންނަށް އެނގިގެންދޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވޭ، إنما المؤمنون الذين إذا ذكر الله وجلت قلوبهم وإذا تليت عليهم آياته زادتهم إيمانا. ހަމަކަށަވަރުން މުއުމިނުންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޛިކުރު ކުރެވިއްޖެ ނަމަ، އެމީހުންގެ ހިތްތައް މަޑުމޮޅިވެގެންދާ މީހުންނެއް. އަދި އެ އިލާހުގެ އާޔަތްތައް ކިޔެވޭ އަޑު އިވިއްޖެ ނަމަ، އެމީހުންގެ އީމާންކަން އުތުރި އަރައިގެން އިތުރުވެގެންދާ މީހުންނެއް. އެހެންވީމަ، މުއުމިނުންގެ ސިފަތަކުގެ ތެރޭގަ މިއާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސިފަކުރައްވަނީ އެއީ، އެ އިލާހު ޛިކުރު ކުރެވިއްޖެ ނަމަ ހިތްތައް މަޑުމޮޅިވެ، އަދި ޤުރްއާން ކިޔެވޭ އަޑު އިވިއްޖެ ނަމަ އީމާންކަން އިތުރުވެގެން ދާ މީހުންނެއް. އެހެންކަމުން ސުވާލުގަ ވެސް މި ވާފަދައިން އީމާންކަން ބަލިކަށިވާނަމަ ކުރެވޭނީ ކީއްތޯ؟ އެ ސުވާލަށް ޖަވާބު ދިނުމަށްޓަކާ އަޅުގަނޑު ދަންނަވާލާނީ، އީމާންކަން އަޅުގަނޑުމެންނަށް އިތުރު ކޮށްދޭ އެތައް ބައިވަރު ސަބަބުތަކެއް، އެތައް ބައިވަރު ކަންކަމެއް އެބަހުއްޓޭ. އެފަދަ ޢަމަލުތައް ކުރުމަށް އަޅުގަނޑުމެން ގަދަ އަޅާ މަސައްކަތް ކުރަންޖެހޭ. އޭގެ ތެރެއިން އެންމެ ފުރަތަމަ ކަމެއްގެ ގޮތުގަ ހުރިހާ ދަންނަ ބޭކަލުން ވެސް ވިދާޅުވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަޢުރިފާކޮށް ދެނެގަތުމޭ. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެއްކައުވަންތަކަމުގެ ޢަޤީދާ އަޅުގަނޑުމެން އުނގެނި ދަސްކުރުން. އަޅުގަނޑުމެން ޙަޤީޤަތުގައިވެސް ނަމާދު ކުރުމަށް ފަރުވާ ކުޑަކުރެވޭނަމަ، ނަމާދު ކުރުމަށް ކަންނެތްވާނަމަ، އަޅުގަނޑުމެން ހެޔޮ ޢަމަލުތައް ކުރުމަށް އަޅުގަނޑުމެންގެ ނަފްސު ބުރަހެލިވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަޢުރިފާކޮށް ދެނެގަނެ، ދީނުގެ ޢަޤީދާ އުނގެނި، ޢަޤީދާޔާ ޚިލާފް ކަންކަން ދަސްކޮށް، އެކަންކަމުން އެއްކިބާވާން އަޅުގަނޑުމެން މަސައްކަތް ކުރަންޖެހޭ. އެހެނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރްއާނުގަ ވަޙީ ކުރައްވާފަވަނީ، إنما يخشى الله من عباده العلماء. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަޅުތަކުންގެ ތެރެއިން އެ އިލާހުއަށް ބިރުވެތިވާކަން ކަށަވަރީ ޢިލްމުވެރިންނޭ. އެބަހީ އެ ޢިލްމުގެ ސަބަބުންނޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބިރުވެތިކަން، އެ އިލާހުގެ ހައިބަވަންތަކަން އަޅުގަނޑުމެންގެ ހިތްތަކަށް ވަދެގެން ދަނީ. ދެވަނަ ކަމަކަށް ޢިލްމުވެރިން ފާހަގަކުރައްވަނީ طلب العلم الشرعي، ޝަރުޢީ ޢިލްމު ޙާޞިލްކުރުން. މި ސުވާލުގައި ވެސް ޝޭޚް ޖަވާބު ދެއްވަމުން އެފަދައިން ފާހަގަކުރައްވާފަވޭ، ޢަޤީދާޔާ ފިޤުހުގެ ޢިލްމާ ޙަދީޘް ޢިލްމު އުނގެނި ދަސްކުރުމަށް. އެހެނީ، ދީނީ ޢިލްމުވެރިއެއްކަމުގަ ވުން ލާޒިމެއް ނޫން މި ޢިލްމުތައް އުނގެނި ދަސްކުރުމަކަށް. ތިމާ ދީނުގެ ޢިލްމު އުނގެނި ދަސްކުރުމަކީ ތިމާގެ ޢަޤީދާ ރައްކާތެރިކޮށް، ތިމާ ދީންމަތީގަ ސާބިތުކޮށްދޭ ކަމެއް. އަދި އާޚިރަތުގަ ސުވަރުގެވަންތަވެރިންގެ ތެރެއިން ތިމާ ވެގެންދާނީ ދީނީ ޝަރުޢީ ޢިލްމު ހޯދާ، އެ ޢިލްމު މަތީގަ ދެމިހުރެގެން. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވޭ، من سلك طريقا يلتمس فيه علما سهل الله له به طريقا إلى الجنة. މީހަކު ޢިލްމު ހޯދުމަށް އޭނާ މަގެއް ހޯދަން މަސައްކަތް ކޮށްފިނަމަ، އެކަމުގެ ސަބަބުން ސުވަރުގެ ދިޔުމަށް އޭނާޔަށް މަގެއް ތަނަވަސް ކޮށްދެއްވާނެތެ. އަދި މިތާގަ ޢިލްމޭ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ އެވަނީ އެއީ ޝަރުޢީ ޢިލްމުގެ ވާހަކަ. ހަމަ އެއާއެކު އަޅުގަނޑުމެންގެ އީމާންކަން ބަލިކަށިވާނަމަ އަޅުގަނޑުމެންނަށް ކުރަން އޮތް އަނެއް މުހިއްމު ކަމަކީ، التأمل في آيات الله الكونية ومخلوقاته. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ކައުނުގަ ލައްވާފަވާ އެ އިލާހު ވޮޑިގެންވުމުގެ ހެކިތަކާ، އެ އިލާހުގެ ކުޅަދުންވަންތަކަމުގެ ހެކިތަކާ މެދު ވިސްނާ، މަޚްލޫޤުންނާ މެދުގަ ވިސްނުން. ކީރިތި ޤުރްއާންގެ ވަރަށް ގިނަ އާޔަތްތަކުގަ އަޅުގަނޑުމެންނަށް ވިސްނާ ފިކުރު ކުރުމަށް ވަނީ އަމުރު ކުރައްވާފަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވޭ، إن في خلق السماوات والأرض واختلاف الليل والنهار لآيات لأولي الألباب. ހަމަކަށަވަރުން އުޑުތަކާ ބިން ޚަލްޤު ކުރެއްވުމާ، ރެޔާ ދުވާލު ތަފާތުވާނެހެން ލެއްވުމުގަ ބުއްދީގެ އަހުލުވެރިންނަށް ހުރި ހެކިތަކެއްވޭ. އެހެން އާޔަތެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވޭ، وفي أنفسكم أفلا تبصرون. ތިޔަބައިމީހުންގެ ނަފްސުގަވާ ކަންކަމާ މެދުގަ ތިޔަބައިމީހުން ބަލާ ފިކުރު ނުކުރަނީ ހެއްޔޭ؟ އަދި ބައެއް އާޔަތްތަކުގަ އަޅުގަނޑުމެންގެ ވަށައިގެން ލައްވާފަވާ ތަކެއްޗާ ބައެއް މަޚްލޫޤުންނާ މެދުގަ ވިސްނާ ފިކުރު ކުރުމަށް އަމުރު ކުރައްވާފަވޭ. އެގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވޭ، أفلا ينظرون إلى الإبل كيف خلقت. ޖަމަލު އުފެއްދެވިގެންވާ ގޮތަށް އެބައިމީހުން ނުބަލަނީ ހެއްޔޭ؟ ބިންގަނޑު ފެތުރުއްވަވާފާ ގޮތާ މެދު ނުބަލަނީ ހެއްޔޭ؟ ފަރުބަދަތައް ކޮޅަށް ޖެހިގެންވާ ގޮތާ މެދުގަ ނުބަލަނީ ހެއްޔޭ؟ އާދެ، މި ހުރިހާ ކަމެއްގައިވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކުޅަދުންވަންތަކަމަށް، އެ އިލާހުގެ މަތިވެރިވަންތަކަމާ ހައިބަވަންތަކަމުގެ ހެކިތައް ވިސްނާ ފިކުރު ކުރާ މީހުންނަށް ލައްވާފަވޭ. ހަމަ އެގޮތަށް ދެން އަޅުގަނޑު ފާހަގަކޮށްލާނީ، ކީރިތި ޤުރްއާން ކިޔެވުމާ، ކީރިތި ޤުރްއާނާ މެދު ވިސްނާ ފިކުރު ކުރުން، އެއީ ތިމާގެ އީމާންކަން ވަރުގަދަކޮށްދޭ ކަމެކޭ. އާދެ، މާޔޫސްވެ، މީހާ ކަންބޮޑުވެ، މީހާޔަށް ދިރިއުޅުމުގަ ނުތަނަވަސްކަން ދިމާވެއްޖެނަމަވެސް، އެ ހިތްހަމަޖެހުމެއް ހޯދުމަށްޓަކާ އޮތް މަގަކީ ކީރިތި ޤުރްއާން ކިޔަވާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޛިކުރު ކުރުން ގިނަކުރުން. އެހެންވީމަ، ފަސްވަނަ ކަމަކަށް އަޅުގަނޑު ފާހަގަކޮށްލާނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަނދުމަކޮށް، ޛިކުރުކޮށް، ދުޢާކޮށް، އިސްތިޣްފާރު ކުރުން ގިނަކުރުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވޭ، الذين آمنوا وتطمئن قلوبهم بذكر الله ألا بذكر الله تطمئن القلوب. އީމާންވީ މީސްތަކުންގެ ހިތްހަމަޖެހުން ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޛިކުރު ކުރުމުގެ. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޛިކުރު ކުރުމުގައި މެނުވީ ހިތްތަކަށް ހަމަޖެހުމެއް ނުވޭ. އެހެން އާޔަތެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވޭ، وإذا تليت عليهم آياته زادتهم إيمانا. އެ އިލާހުގެ އާޔަތްތައް އެމީހުންގެ މައްޗަށް ކިޔެވިއްޖެ ހިނދުގަ އެމީހުންގެ އީމާންކަން އުތުރި އަރައިގެންދޭ. އެހެންވީމަ އެއްވެސް ޝައްކެއް ނެތް، އީމާންކަމުގެ އަހުލުވެރިޔަކު ކީރިތި ޤުރްއާން ކިޔަވާ ނަމަ، އެ ޤުރްއާނަށް ވިސްނާ ފިކުރު ކުރާ ކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޛިކުރުކޮށް ހަނދުމަ ކުރާ ކަމުގަ ވާނަމަ، އޭނާގެ އީމާންކަން އިތުރަށް ހަރުދަނާވެ، އީމާންކަން އާރޯވެގެންދޭ. އާދެ، އަޅުގަނޑު ދެން ފާހަގަކޮށްލާނީ، ޢިލްމުގެ މަޖިލިސްތަކަށް ޙާޟިރުވުމާ، ހަމަ އެގޮތަށް ތިމާޔަށް ކުރެވިފައިވާ ފާފަތަކުން އެއްކިބާވުމާ، ސުންނަތް އަޅުކަން ކުރުން ގިނަކުރުން. މި ބާބުގަ ވަރަށް ގިނަ ކަންތައްތައް އެބަހުރި އިނގޭތޯ. އަޅުގަނޑުމެންގެ އީމާންކަން ސާބިތުކޮށް، އީމާންކަމުގެ މަތީގަ އަޅުގަނޑުމެން ދެމި ތިބުމަށްޓަކާ ކުރެވިދާނެ ހެޔޮކަމުގެ ބާބު ވަރަށްވެސް ތަނަވަސްވެގެންވޭ. އަޅުގަނޑުމެންގެ ހެޔޮކަމުގެ ފަތްފުށް ބަންދުވެގެންދަނީ، ފުރާނަ ހަށިގަނޑާ ވަކިވެގެންދާ ހިސާބުން، ނުވަތަ ހުޅަނގު ފަރާތުން އިރުއަރާ ހިސާބުން. އެހެންވީމަ، އަޅުގަނޑުމެން މި ދުނިޔޭގަ ހޭދަކުރާ ވަގުތުތަކުގަ ހެޔޮ ޢަމަލުކުރުން ގިނަ ކުރުމަށް އަޅުގަނޑު ނަޞޭޙަތްތެރިވަން. އަޅުގަނޑުމެން މި ދުނިޔޭގަ މި ހޭދަކުރާ ވަގުތުތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކިޔަމަންގަތުމަށް، އެ އިލާހުގެ ކިޔަމަންތެރިކަމުގެ ދަށުގަ އަޅުގަނޑުމެންގެ ވަގުތުތައް ހޭދަކުރުމަށް ނަޞޭޙަތްތެރިވަން. އިންޝާﷲ، މި ޕްރޮގްރާމްގެ އެހެން ސުވާލަކާގެން މިއަންނަ ހަފްތާގަ ވެސް ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލަން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته.